जय जय चाला মা, जय धर्मे। আমি আমার মাইকে আমি উড়িষ্যার বটি আর আমি বেটি বটি ডালাজুড়ির, সুরেনের বহিন বটি। আর সকল লোক তোরা বলছো না কি চালা মাকে কেমন মানবো, তো বেশি বড় জায়গা নেই বানাতে হবে। আর যখন তোদের গাঁ আছে, একটা গাঁয়ে তো একটা স্থান হয়েই কি তোরা ওথায় চালা মাকে যদি তোরা চাইছো তো চাইছো নাই, তোরা চাহো কেন কি আমাদের ধর্ম বটে। আর সকল লোক চালা মাকে তোরা মানো আর সুখ শান্তি সকল চালা মায়েই দিবে, আর কেউ নাই দিবেন আমরাকে। কি ভাই কাহি আমরা ইঠিন যাচ্ছি, আমরা মন্দির যাব, আমরা ইয়া কাহি যাব, দিকে মন্দির যাব, মসজিদ যাব, ইঠিন আমরাকে কেউ কাহি কেউ নাই কাহিও দিবেন না। লোক দিয়াছেন না, আমরাকে সরকার দিছে ন, আমরাকে কেউ দিবে। আমরাকে আদিবাসীকে চালা মায়েই দিবে, যা কিছু দিবে তো আমরাকে চালা মায়েই দিবে। তো আমি সকল লোকের সঙ্গে বিনতি করছি। আর আমাকে তো জান তোরা নাই চিনবে, ওদিকে যত আমার উড়িষ্যায় আমার মা বাপ ঘরে ডালাজুড়ের বটি। তো আমি ওই ঘরের গাঁয়ের বিটি ছানা আর বটি। তো আমাকে সকল লোকের চিন্তা থাকে কি আমার বাপ ঘরের লোকরাও মানেন, জানুন, জানেন এরাকে। আর আমরা যেমন পূজা করছি এমন ওরাও পূজা করেন করেন। তো এই লেখেন সকল লোক পূজা করো আর সকল লোককেই চালা মায় সুখ শান্তি দিবে, সকল লোকের ঘরে সুখ শান্তি দিবে। জন তোদের দুঃখ তকলিফ আছে, চালা মায়ের আগু আসিয়া করে তোরা বাতাবে, চালা মায় জরুর মানবে তোদের আর তোদের মনোকামনাও পুরি করবে। তো তোরা সকল লোক এইটাই আমি বলি কি জনঠিন আছো হার গাঁয়ে একটা চালা মায়ের আস্থান হোক, জনঠিন চালা মায়ের আস্থান আস্থান হবে, চালা মায়ের ঝান্ডা হবে। তো আমরাকে কোনো লোক যদি আমরা তো আদিবাসী লোক বটি, গোটাই মতলব ফৈলিন যাইছি। আর এ লেখেন লাগে যে কে যেন কোন গাঁয়ে আমরা পৌঁছিয়া গেলি। তো যখন যদি আমরা ওই গাঁটাই দেখবো কি চালা মায়ের আস্থান আছে, চালা চালা মায়ের ঝান্ডা আছে, তো আমরাকে লাগবে নাই আমাদের উরাম গা, আমাদের ভাই বন্ধু এথাই আছেন, আমাদের উরাম সমাজ আছে এথাই, আর এটাই চিহ্না পাচান হবে। আর সকল লোকের যেমন কি বলবো, বেটি বিটি বহু দিবার দিবার জন্য সুবিধা হবে, বউ আনবার জন্য সুবিধা হবে, বিটি দিবার জন্য সুবিধা হবে। কেন কি আমরা সকলে আমরা চিনি নাই, চিনতে নাই পারি কি আমরা কোনুক নাই জানি। আর জন এখন রাঁচি যখন আছেন সকল লোক, তো সকল লোক কোনুক জানেন, ওরা অনেক ভালো করে বুঝছেন এটাকে। আর সকল লোক অনেক উঠাইছেন। লেকিন আমরা গাঁও গাঁও যখন নাই আমরা এই চালামাকে মানবো, আমরাকে সুধার নাই আসবে। আর আমরা আমাদের যে দেবী দেবতা আমাদের চালামাই বটে, আর কেউ লহেন, কেউ লহেন। ধর্ম চালামায় সরনামায় বাস এই বটে। আর যদিও তোরা একটা ভজন উচ্চারণ করতে নাই জানো, তো ছোট অত বড় তো আমি বানাতে নাই জানলি, তো তোদের জন্য আমি ছোট একটা চালা মাহের উচ্চারণ বাংলায় বলছি। চলো গো দিদি দাদা চালা মায় ডাকেছে, চলো গো দিদি দাদা সঙ্গে সঙ্গে যাব, চালা মায় ডাকেছে। জয় চালা, জয় চালা।